네, 안녕하세요. 잡버기입니다. 이걸 왜 녹화해? 게임 시작하자마자 힘들어서 조졌어요. 네. 그만 떠들고 어. 행동으로 아, 세리님! 마이크 끼라니까! 네, B 해도 돼요. 빨리. 형 W. 겁쟁이들은 떠들고 네. 난 싸울 테니까. 갑자기 저분 마이크가 왜 저런지 나도 모르겠는데. 아 진짜 왜요? 못 이기겠잖아요. 에? 못 이기겠잖아요. 아 나 죽었네. 원래 니달리론 다리우스 못 이겨요. 아니에요, 이길 수 있어요. 제 실력으로. 못 이겨요. 이겨요. 그래. 라인 좀 반땅이나 가져가세요. 뭐라고요? 죽어버리겠어. 라인 좀 반땅. 잠깐만. 와드 깔렸는데? 아 짜증나. 왜? 이기겠잖아요. 아 템 사왔어, 엄청 세. 뭐 롱소드 하나 가지고 그럽니까? 아니 롱소드 록스도 하나 가지고가 아니죠. 뭐 버프 준 것도 아니고. 아 버프 수준인데. 아 이거 왜 이래? 뭐가 왜 이래요? 즉시 시전이 아니야. 에? 아니에요. 네, 지금 저분 마이크에 문제가 있어요. 아 딱 뒤질라고 저거 다리우스요. 아, 제발 죽어라. 죽어라. 아, 진짜. 이겨야 된다고 몇 번 말하노. 왜, 그 노래 있잖아. 고개 숙일 것 같나? 그, 봄이 좋냐? 일단은 정글 돕시다. 일단 정글을 일단 한테 붙여졌어요. 일단 좀 망해서. 그레스의 혼을 패가고픈 모양. 세리님! 왜요? 말 계속하세요. 싫어요. 말할 때 지지직 소리가 안 나요. 아, 랄랄라. 아, 그냥 마이크 끄고 할게요. 그지 마. 내 것이야. 됐다. 마이크 끄면 탑갱 안 갑니다. 아유, 오지 마세요. 마이크로 갱 어디 갈지 정하세요. 와주세요 하면 갈게요. 안 싸울 아, 거면 짜증나. 뭐? 와, 방금 본 사람. 우와. 와, 역시, 그러네. 세주아니가 1킬을 주니까 상대가 이제 자만해서 저런 식으로 플레이 한 거지. 야, 이게 다 세주아니 플레이였다. 세주아니 큰 그림이었죠. 빨리 나한테 알파를. 빨리 나한테 알파고. 죽었다. 죽어라, 제발 죽어라. 끝장내주지. 제발 나한테 알파를 돌려라, 임마. 아, 제발. 이리 와요, 이리. 이거 와요, 빨리 와요. 빨리 때려. 아, 아니다. 해도 아니, 뭐예요? 아니, 오잖아. 좆됐잖아! 복하는 자비가 없어. 싸. 잠깐만, 여기 아래 뭐 있어? 아래 뭐 있었어? 아래 초가스 있어, 와! 그레스의 혼을 패가고픈 모양. 와, 세주아니 동체실을 지렸다잉? 죽어요. 알아요. 예? 야, 미드. 와. 가자. 안 가요, 여기 피 없어요, 나. 왜? 내 피터가 봐. 너 따위에게 고개 숙일 것 가게 같나? 생겼나. 근데 이 스킨 진짜 세주아니가 섹시해진다, 확실히. 막 니달리 같이 생기지 않았나요? 힘들겠다. 왜요? 아이. 아니, 세주아니가 이거 봐요. 막 다리 다 드러내고 다녀. 한번 덤벼보지. 아, 왜 안 와? 뭐야, 갱킹이요? 아니요. 가서 마이도 따드리고, 야, 진짜. 세주아니 갱이 진짜 한수야. 신의 한수. 보실까? 인정합니까? 예, 저 혼자 인정합시다. 와, 이게 다 뻑조아니의 이제 큰 그림이었죠? 예. 그, 세조아니가 1킬을 줌으로써 이제 다리우스가 이제 무리를 하게끔 유도를 해서 게이득을 보는. 되게 해물파전처럼 입은 잘 올리시네. 기대하지 마. 아니, 게이득이잖아. 나 때문에 킬 땄잖아. 이거 비슷하게 생겼어, 진짜, 니달리랑. 컨셉이 비슷해. 야, 빨리, 솔직히- 니달리아 가자. 솔직히 내가 잘했다.
고통은 아니죠. 세주아니가 큰 그림 그린 거죠. 솔직히 내가 너무 잘했다. 아이씨, 그래, 니똥 굴다, 씨. 아, 내 목소리 들을 뻔했다. 화날 뻔. 에? 아니, 아, 내 목소리 들어서 화날 뻔했다고요? 네, 내 목소리. 왜요? 싸울 테니까. 왜요? 자기 목소리에 이제 자신감이 없어요? 자뽕님은 자뽕님 목소리 안 들으면 화 안 나요? 네. 아이고. 벌벌 떨면서 왜 한심한 하는지 얘기해? 아, 이것도 안 했는데? 어이구, 자기 목소리에 저렇게 그러니까 니기 작법이지 이러면서. 먹잇감 들려고. 아니, 말을 안 했는데 그게 들렸어. 아, 전혀. 네, 믿을게요. 믿어야죠. 착해 빠져서는. 아, 못 먹었어. 자뽕님 때문이야. 말 걸어가지고. 네, 제 죄송합니다. 예, 제가 탁 가서 역갱도 쳐드리고 했는데, 아, 은하님 어서오세요. 아, 맞아, 은하님 오늘 어디 가셨어? 은하님 오늘 안 다른 분이 하고 계시던데요? 그만 떠들고. 오늘 골드 같이 가려고 했는데, 네네네, 안녕하세요. 오늘 아침에 하는 거 보니까, 같이 하려고 했는데, 다른 분이 하시고 계셨는데? 네. 남의 등 뒤에 숨지 어떤 아저씨가 하더라고요. 마이야, 이런 씨발. 많이 보세 있어요. 브론즈 3이라고요? 예, 그럼 저랑 빨리 실버 갑시다. 예. 같이 합시다, 같이. 누구한테 예, 언제 가능하십니까? 은하님 오셨어요. 제가 그때 뚫어. 우리가 똥 쌌던. 예. 써보지도 못하고 죽게 될 아니, 거야. 미안하네. 내가 좀. 아, 그날 끝나고 저분이랑 한 번 더 하셨다면. 근데 졌잖아요. 네. 역시. 남의 등 뒤에 숨지 역시 트롤 BJ 밑에 그 트롤 시청자라고. 아, 어이가 없네. 아, 그쪽이 수업 안 해서 진 거 아니요. 아니, 그거 내가 튕겼잖아. 아니, 튀는 건 구라치지 마라. 잘못이지. 피스가 왜 그쪽으로 갔어요? 와, 그때 멘탈 나가서. 이리저리 욕 다 했대. 아, 세리님, 우리 은하님 욕하게 하면 어떻게 합니까? 그거요? 네. 야, 니 무슨 자신감으로 그렇게 얘기하냐? 니 때문에 욕한 건데. 인정. 튕긴 게 잘못이죠. 봐봐요. 예. 이야, 탑 3렙 차이 나요? 와, 이건 신적. 아, 역시 세주아니가. 르블랑의 하수 둘라커는 졌다고? 전리품을 챙겨. 형님! 형님 죽지 마. 그냥 죽지만 마. 아, 솔직히 이건 아니지. 아, 야, 이건 아니지. 전멸궁. 빼야 돼. 다시 들어가면 더블킬인데. 6, 5, 4, 3. 아, 뭐야, 미야 왜 안 쳐? 아, 진짜 죽었잖아. 정글이 가는데 미아를 어떻게 쳐? 초가스가 정글이에요? 왜 안 찍어, 이 씨발려나! 초가스 내려가요. 내려가. 아니, 세주가 이거 W 안 찍었어! 니 잘못이지, 뭐. 자기 잘못 오진다. 아니, 세주안이 W 컴하는데 W를 안 찍었어! 뭐냐, 쓰레쉬한테. 와, 이런 족같은 상황이. 이야, 세상에 똥 싸기 시작했네. 뭐라고요? 뭐라고요? 아니요, 아무 말도 안 했어요. 진짜 뭐라고요? 살려줘! 나 죽는다. 잠깐만. 아, 나 죽었다. 아, 너무 깝쳤다. 귓속말로. 아, 던지네. 이 판 이겨야 된다니까. 아싸, 져야겠다. 이거 귓속말 어떻게 하더라? 슬러시 W. 아니. 아, 탑 좀 막아요, 정글님. 은하님 아이디 좀 물어볼게요. 아, 탑 좀 막아요, 세준님. 당연한 대. 뭐요? 탑 좀 막아요. 남자의 라인에 정글이 가는 거 아니에요. 개입하면 안 돼. 오! 솔직히 탐켄치 잘했다. 탐켄치 누구냐? 살려주지 않겠어. 접니다. 아, 솔직히. 은하님 어디 탐켄치 가셨지? 은하님 본캐 닉네임 아세요? 몰라요. 아, 저분이
아니 저분이 네. 야쏘 하시고 제가 르블랑 했거든요. 탱커가 없어가지고. 예. 예. 아 근데 저 잘 컸어요. 아, 근데 네. 졌어요. 예. 상대가 너무 잘했어. 아니 큐 한 번 우리 더 팀이 던져요. 너무 못했어. 상대 못했는데 우리 팀이 더 못했어. 고고. 다이브. 한미야. 아, 좀 빨빨 나오지. 미드미야. 아, 니 죽었. 어차피 저 킬만 못 따면은 어차피 쿨이 좀 안 와요. 되고 그냥 쿨이 안 되기 아 이제 때문에. 못 이겨. 프렐리오드는 내 것이야. 뭐 3킬 먹었다면서 좋아했잖아요. 지금 5킬 먹었거든요. 야, 지금 나 여기서 템 먹어야 되냐? 탱탱한 거 아세요? 망자 올릴까? 아니면 바로 저거 올릴까? 아 아무거나 올라세요. 진짜 무성이다, 무성. 아니 어차피 메인 탱커 하나 있잖아 우리 팀. 형이 탱킹을 못하면 내가 탱킹을 하면 돼. 난 싸울 테니까. 세리님 왜요? 가면 저 죽을 것 같아서요. 아, 같이 가자, 같이. 나도 갈게. 고분고분할 거라 기대하지. 아 기다려. 우와 역시 니달리. 아 왜 안 와요? 아, 기다려봐요. 아 피가 없다고요. 그냥 오라고요. 아 힐 해드릴 테니까. 가는 궁 써서 갈라니까 거리가 아 멀어요. 진짜? 아 그래요. 좀 오라고요. 빠진다. 아 여기 피가 있어요 피가. 어디? 여기요. 아, 이런 거 좀 빨빨 치워야 될 거야, 라. 나도 방금 봤어요. 왜 그래? 아 진짜. 씨발. 뭐지? 강타 썼다. 아 진짜 강타 아깝네. 겁쟁이들은 떠들고. 강타 개 아깝네. 난 싸울 미친 듯이 아깝네 강타가. 아, 빨리 좀 와요. 아 다이브 잘라요. 각인데. 뭐 다이브에 그래도 다리아스한테 다 죽을 거 있어요. 다리스 큐 날로만 맞추면 피가 쭉쭉 차는데. 야, 많이 올라갔다. 일로 와. 일로 와, 일로 와. 저 혼자 많이 못 야, 이겨요. 일로 와. 오라고. 못 이겨요. 못 이기다 했잖아. 말 진짜 안 들어. 형님 오도하지 필요 마요. 없어. 아, 니가 안 오고 있었잖아. 뭘 안 와요? 가자마자 바로 딸피돼서 죽었는데. 와, 진짜 쓰레기다니. 그러니까 바텀 가세요. 제가 알아서 할게요. 그러니까 내가 궁이 없어서 방금 궁이 없어가지고 안 할라 아, 안 싸울라 그랬는데 와, 왜 자꾸 진짜 하자 못해, 그래? 진짜 못해. 아, 진짜. 아니 내가 아니라고 했잖아. 진짜 질 것 같아요. 어떡해요? 남의 등뒤에 그냥 저 형 오도 안 들으면 돼요. 내 오도 들으세요. 니 오도 들어. 아니 이래서 5인큐 하면 안 된다니까. 아, 그냥 내 오도 들으세요. 예, 다들 닥쳐. 내 오도 들어. 아니 맞죠? 132 조용히 하세요. 그게 정답이야. 132 조용히 하세요. 장 내주지. 그래도 평점 1위에요. 왜 그래요? 아 냄새. 그냥 내가 알아서 할 테니까 그냥 따라와. 그게 정답이야. 다른 거 하지 말고. 아 재밌다. 아니 나는 룰을 하도 많이 이제 해서 이게 딱 느껴져. 이건 안 된다. 이건 하면 우리가 다 죽는다. 아 이거는 당연히 이길 수는 있죠. 다 죽는다 딱 느껴져서 저건 안 가야지 하는데 조용히 굳이 오라고 막 하는 거야. 고분고분할 거라 기대하지 마. 가자. 아 다리우스 빨빨 다 좀 온나. 컸네. 아 이제 못 이기네. 어? 가고 있어요. 좀 기다려봐. 너 따위에게 고개 숙일 저 상태 잡아. 지금 상태 일로 와, 어떻게 일로 와. 지금 못 내려가요. 맞춰라. 다리우스 내려가요. 다리우스 내려가요. 다리우스 내려가요. 아니 딜을 못 넣게 삼켜버리면 어떡해 그거를. 이 형 트롤이야. 니보다 나으니까 조용히 해. 솔직히 니보다 또 나. W 못 찍어서 질 뻔했어. 고통은 이거 안 하고 어디 가는데? 우리 것을 되찾는 거다. 오케이. 야, 가자. 진다니까. 진짜 이 형. 나 깠다. 진짜 질 것 같은데. 아, 젤로 배트 말고 열로 배트 걸. 아씨. 형님 절대 오도하지 마요. 저 형 오도에 또 다 죽을 뻔했어 이거. 챙길 수 없지. 안 죽었잖아.
죽을 뻔 했잖아 벌써. 우리 방금 개 위험했던 거 알아요? 아 저 형 죽겠다. 아 실드! 실드! W 안 눌러줘. 너 W를 얼마나 열심히 눌렀는데. 오케이. 어허. 존나 열심히 눌렀어 지금. 한 번 더 느꼈네요. 저분 오더를 믿으면 안 돼. 아니 나 W 존나 눌렀다니까. 아니요. 그 괜히 쓸데없이 들어갔다고 형 죽었잖아. 아 나 씨. 형 승급전이라며. 진지하게 해주고 있잖아요. 형이 오더를 하면 안 되죠. 오케이. 상대 정글은 계속 먹어줍니다. 이래 겁주는 거야 계속. 많이 따였죠? 예. 오케이. 아니 뭐해? 개 때릴 뻔했다 진짜. 오늘 배가 고픈 모양. 마이가 가져가지 않았을까? 마이가 평타 챔프라서. 헬리오드는 내 것이야. 다리우스한테 질 것 같아. 아 이거 왜 마우스가 왜 이러지? 다리 저거 잡자. 얘들아. 와 초가스 오네. 아 잠깐만 야 스카이프 그만 보내. 마우스가 화면 밖으로 나가버려. 뭐야 어? 아 아니 왜 자꾸 물어요? 저걸 노리지. 아 진짜. 저 형 올라가기 싫은가봐. 뭔가 봐. 저 그냥 써렌 쳐 그냥. 봐. 안 하면 되지 그럼. 저 형 올라가기 싫은가봐. 영원히 실버에서 썩고 싶은가봐. 저 형 또 죽으러 간다. 아, 저 또 죽으러 간다. 아, 아, 잡았잖아. 뭐해. 1대1 교환인데 의미가 없는데. 야, 너 코끼리 죽은 거야, 너 코끼리. 형님, 내 말 들어요. 거기서 형님이 죽으면요, 이걸 제발 못 죽어라. 죽어요. 제발 죽어라 제발. 그렇지. 아 아, 씨발. 아, 다 죽겠다. 아. 야, 이럴 거 같더라. 어쩐지 불안했어. 쟤도 왔어, 들어가. 궁이 안 날라가, 이 씨발. 아 솔직히 쟤도 죽으면 좀 아니다. 아, 저 형 올라가고 싶은 마음이 없어, 지금. 그런 거 내가 같아요. 내가 보기에는. 내가 보기에도 올라갈 마음이 없어요. 저 형은 그냥 지금 이 상황을 즐기고 싶은 거야. 지금 아니요. 이기는 줄 알았는데 지는 거야. 아니야. 목소리에서 힘이 빠졌어. 아 뭐예요 자꾸 왜 자꾸 죽어? 형님! 그냥 지키세요, 이거. 지키세요. 끝장내주지. 그냥 정글 다 먹고 이길게요, 그냥. 아 짜증나. 형 가지 말고 버텨, 그냥. 가지 마요. 버텨. 싸우지 마. 개발려, 지금. 뒤에 숨지 않겠어. 자꾸 나 궁 없을 때 한타각 잡으면 어떻게 이기자는 거야. 정신 차려. 자꾸 잘리면 어떡해야 인지하는 거야. 정신 차려. 잘리는, 내가 잘렸냐? 잘리고 있네, 지금. 잘렸다고 말 안 했는데? 안 잘려요, 이거. 형님이 잘렸다고 말 씨발. 안 했어요. 씨발. 아, 씨발. 아! 와, 저리 잘린다니까. 아, 저거 족같네, 진짜. 니가 저것도 못하냐, 니가 좀 잘렸는데. 아니, 자꾸 이상하게 들어가잖아, 형이. 너 머리 이상하게 들어가. 또 포탑 죽어. 찍혔잖아. 아니, 형님 들어가면 안 된다니까, 지금. 그냥 들어가지 말고, 이거, 허깅만 해요, 허깅만. 다들 왜 자꾸 너무 들어가가지고 너 일부러. 있었잖아, 그래서. 다들 파타. 진짜 아니, 형님 한타를 열어주잖아요, 상대한테. 뭘 한타를 열어. 그냥 오르륵 달려오는 거지, 인정. 나 혼자니까. 아니야, 로밍 다니지 말라고. 근데 아까 그냥. 전에 진거 피주가 네. 물렸어요. 뭘 내가 물려요. 나는 정글 먹고 있었는데. 자비가 아니 없어. 탑 다리우스 하면서 탑을 갔는데
다리아스한 다른 애들 다 있어가지고 죽었잖아요. 아, 나 여기서 나 스카이프 갑자기 켜져가지고 그 화면이 마우스가 나갔어요. 비겁한 변명이다. 아 스카이프 그거 다른 용도 등을 해야죠 롤할 때. 근데 그건 알아요? 형님? 형님 로밍 때문에 게임 터진 건 맞아. 왜? 형님 탑로밍에서 계속 말렸잖아. 탑로밍 한 번밖에 안 갔다, 쓰레기야. 미드에서 가가지고 말렸잖아요. 아 짜증나. 아 졌네 게임. 그냥 버티고 있어요. 알아서 할게요. 아, 씨발, 이거 벌레다. 빠져서는 전리품을 챙길 수 그냥 내 궁 들어가고 딜링 하면 이기니까. 바론 가는데. 아, 바로 지금 뭐, 못 아까 아래, 나가네요. 아래 있는데 뭐 아, 바로는 짜증나. 가요. 버텨, 그냥 타워 안쪽에서 버티기만 해. 안 싸울 거면 저리 포가스 간다. 아잘 컸는데 미드 초가 되게 많이 커가지고. 이상한 플레이 하지 말고. 그냥 빼, 쭉 빼. 아, 형님, 빼, 그냥. 또 죽는다 봐봐 또 죽는다. 아, 안 죽어요, 안 죽어. 아니 또 죽어. 봐봐, 이게 내가 트롤이 아니라니까? 내가 트롤이 아니야. 이거는 진짜. 아니 이거는 진짜가 아니고 저거 앞에서 저 죽잖아요. 형 말 못하고. 아 진짜 이기 싫죠. 아, 이겨야죠. 이겨야 되는데. 형님, 이거 이기려면 어떻게 해야 되는지 알려주세요. 형님이 앞에 가지 마시고요. 그, 루시안 옆에 있으세요. 루시안 옆에 있어서 루시안 물리면은 그 삼키기만 해주세요. 일로 와요. 아, 내가 한 거라고 왜 초가스한테 큐 한 번 맞힌 거밖에 없다. 아, 그니까 그 맞추러 가지 말라니까요. 우리가, 그니까, 상대가 기동이 더, 니 트로보단 나은 거 같으니까. 나 싸울 테니까. 아니, 상대 기동이 좋아서 우리가 물리면 답이 없어. 그냥 형님 루시안 이거 커버만 쳐요. 뭐야 이거? 들어가지 말고. 저형 또 들어갔다. 빼면 되지. 난 동료밖에 없어갖고 잡을 수 있다 해갖고. 아야, 못 잡아요. 지금 하나도 못 잡아. 우리가 그냥, 빠지잖아. 아예 진다니까. 그냥 싸우면 안 돼. 아, 우리가 빠지잖아. 그냥 다 져요. 아니, 그니까 궁을 그렇게 뻘공 쓰지 말라고, 형님. 그럼 어떻게 쓸 데가 없는데 그럼 이래라 써야. 아니, 애껴 나. 지금은. 제발. 부탁이야. 형님이 그 골드 가고 싶으면 그냥 애껴 놔봐요, 좀. 아, 근데 가고 싶으면 애껴도 해. 아, 좀 말 좀 들어주면 안 돼? 지 혼자 잘리잖아 또. 아니, 좀 말 좀 들어주면 안 돼요? 아, 니나 잘해 니나 1대1로. 아니, 이기고 싶다며. 아, 나 진짜 못하겠다. 아니, 야, 답답하다. 이건 니 혼자 잘린 거잖아. 가만히 있었잖아. 아니, 그니까 나 혼자 문제가 아니라니까. 지금 자꾸 내가 궁 없는 사이에 한타하고 자꾸 나 없을 때 한타하고 이러니까 게임이 지는 거 아니야. 야, 애들이 덤벼드는데 그럼 뭐. 돈 받으면 우리가 빼야죠. 안 빼잖아 사람들이. 형이 안 빼는 거야. 아니, 나만 안 빼나. 너무 웃기다. 아, 답답해. 아, 나 답답해. 야, 나만 안 빼는 것도 아니고 왜 나한테만 지랄인데 니. 형님, 이 감정 내가 부른데서 게임할 때 많이 느끼는 것 같아. 우리가 지금 딸 수 있는 게, 그냥 단도직입적으로 얘기할게요. 우리가 그렇게 들어가면 안 돼요, 형님. 져요. 바로 져요. 그냥 여기 니나 있으세요. 잘해. 알아서 할 테니까. 이거 와요, 니달리님. 4인궁 각이야. 좀 기다려요. 죽지 말고 금방 가니까. 아, 이형 또 풀렸다. 아, 왜 자꾸 죽어? 싸우면 져요. 들어가지 마, 싸우면 져. 됐다. 그냥 애들 막 들어오네. 해볼래? 아, 우리 원딜러 없어. 우리 지속딜 나올 게 없어. 아, 꼬고 들어가. 남의 등 안 된다니까. 아, 창 더럽게 못 맞추네. 오케이. 이런 식으로 커팅만 해주면 돼요, 우리는. 내꺼. 그렇지. 진지하게 할게. 처음부터 진지하게 해야지. 썩을로만. 지도 아니. 장난감 이렇게 해놓고는. 내가 장난친 게 아니라 형님 로밍 갈 때 내가 안 된다고 했는데 형이 계속 가자며. 그거 호응해주다가 야. 계속 죽은 거 아니야. 니 많이 온다고 해서 니가 안 된다 그런 거지. 로밍 간 걸로 안 된다 그런 거 아니었거든. 아니, 그니까 난 여기서 이거 먹고 뺄라 그랬잖아. 지랄하면 지도 로밍 간다고 갔다가 그 상대 이거 먹고 있었으면서. 갱킹 가서 이거 먹고 빼는 거죠. 그 갔다가 안 됐죠. 낭비니까. 나 빠질라는데 많이 온다잖아. 마이 형이가 물러갔잖아요. 근데 많이만 왔나. 새끼 꼭 그 형님이 내가 물러갔잖아요. 그러니까. 아니, 그럼 그냥 네오도 따라주면 안 돼? 니보다 이렇게 내가 못 믿음직스러워요?
아니 그니까 내가 그렇게 알았어. 오비드 이거도 짓을 따라줄게. 마이 1대1 해서 이겨봐. 못 이겨요. 많이 잡아요. 저거 궁 금방 빠지니까 따라가요. 금방 빠지니까 따라가라니까. 초가스 오잖아, 밑에. 언제 와요 저거 많이 여기 있었다, 금방 잡는데. 여기. 날 상대할 수 없을까? 아, 안 나도 쳐다보려고. 고분고분할까? 아, 이거 빼고 나 맞아요. 나 죽어. 백업 와줘요. 쟤들 거기 가지 말고 백업을 하고 이 새끼야. 쟤도 누구예요? 아 망했다 이 판. 아니 왜 백업을 안 와 얘들아. 정신 차려. 가지마 세준이 가지마. 힐. 알아서 살아요 저는. 와 저거 맞아줘서 대박. 봤어요? 살려줘. 나 죽는다. 이거 초가스 묶어놓을게요. 죽어 임마. 그렇지. 잡아요. 초가스 피 없어. 잡았다. 마음에 드는구나. 용서하지 않겠어. 이거 블루 내가 먹어도 돼요? 먹으세요. 안 싸울 거면 저리 정글 그냥 다 챙기세요. 있으면 챙겨. 어차피 우리 다 뺏기는 정글이야. 챙길 거 다 챙기고 그냥 게임해. 배가 고픈 모양이야. 야, 갱승아, 너 그리고 지금 스카이프 걸지 마라. 나 승질 난다, 지금. 지금 빡갱 중이야. 이거 게임 이기려면, 일단 마이를 한 번에 우리가 잘라놔야 돼. 마이를 한 번에 잘라야 돼서, 마이 커팅각만 노려요, 우리는. 알았어요. 내가 한번 잘라볼게요. 아이, 그거 니달리로 못 잘라요. 제가 아까 1대 이겼잖아요. 하나, 둘, 셋 하면 죽을걸요, 니달리. 아 제가 아까 솔피 냈어요. 아니, 지금 못 잘라요. 지금. 템바야. 마이 템 나왔어. 저 아까 몇 분 안 됐는데 다른지. 너 따위에게 아, 고개 짠지 몇분 그러니까- 안 됐어요? 마이 하나 자르려면요, 니달리랑 제드 넣어야 돼요. 아, 쟤도 못 커가지고 자를 수 있을라나. 여기, 다리우스. 창이나 맞아. 아니야, 제드 그래도 템 나와. 템 나왔어. 드락사르에 저 정도면 템 어느 정도 나왔어. 그렇지. 아 형님, 상대 마이가 무는 애 한 번 형이 3코 주면 돼, 그냥. 파이트, 이거 싸워야 돼, 싸워, 그냥 싸워. 싸워, 그냥. 됐다. 이거 빼요. 우리 이득 못 봐요, 여기서. 피가 없어가지고, 진한테 다 죽어. 빼. 목품 맞고 마이가 죽었네. 살려줘. 이거 마이 커팅만 되면 우리가 이깁니다. 마이 커팅만 되면 우리가 이기기 때문에 걱정 안 해도 돼. 마이 커팅만 생각해, 그냥. 무기는 써버리지 못하고 죽게 될 거야. 이렇게 이겼다. 지 깼어요? 진 잡았으면 저거 밀어도 돼요. 쓰레쉬 잡은 지 언젠데. 내 것이야. 예. 내가 죽어있는 상황이라 지금 맵 다른 데 보느라 못 봤어. 아빠의 세리님, 고마워요, 해요. 에? 순삭당할 거 제가 살렸잖아요. 용서하지 않겠어. 그냥 있는데. 아, 애매해요. 먹고, 근데 거기서 조냐 뺐으면 커튼콜에 죽었을 거야. 상대 진영이 갖다 뱉어야겠다, 이거. 고통은 당연한 대가. 이거 궁각 한 번만 더 다 제대로 보면 돼요, 제가. 이거 세주 궁만 다시, 그니까 방금 한타에서 세주 궁이 제대로 알았다, 들어가가지고 알았다. 이제 한 거라. 한 번만 제대로 알았어. 들어가면 우리가 이겨요. 제대로 밀면 돼, 그때. 맞아라. 무조건 한타 한 번 이제, 그니까 이거 탑 관리하고 바로 내려갈 얘네 테니까. 바람 간다. 올라온다. 애들 올라오고, 나돌인다. 조심. 마이 바론 줘. 아, 나 근데 왜 시야석을 안 갔지? 빨리 와봐.
잠깐 마이다. 일로 와, 일로 와, 일로. 싸워요. 그냥 들어가요, 형님. 마이 커팅. 빼요. 예. 이거 나 궁 빠져서 이번에 한타 열면 우리가 질 겁니다. 그 뒤에 그거 있어. 초가스 있어. 여기 와드. 폭하는 자비가 없어. 나 궁 39초니까 한 30초만 있다가 한타 열고, 만약에 우리가 여기서 이제 쇼부 봐야 돼. 만약에 그 이기면 그냥 우리가 바로 먹거나 아니면 타워밍가 되거든요. 빼. 거기서 끌리면 끝나. 진짜 완전 끝장이야. 마이 나오기 전에 웬만하면 한타 해야 되는데. 아니에요. 하나 끊어먹는 건 괜찮은데 확실히 우리가 깡 부딪히면 밀려요. 마이 곧 나오고요. 여기 유지만 해봐. 유지만 해봐. 8초 7초. 나 궁 돌자마자 바로 들어간다. 5 4 3 2 아 씨발 뺐다. 마이 이제 태어났어요. 아니 태어났다. 살짝 뒤로. 부활했어 부활. 아이고 이거. 아니야 이거 살아가면 돼. 오케이 나이스. 비켜 나 힐하게. 죄송합니다. 방해됐네. 딜로 방해. 궁각 한 번만 더 보면 되는데. 궁각 안 준다. 살짝 뺍시다 이거. 헬리오드는 내 것이야. 차라리 마이를 한 번 더 자르고 용을 가든도. 저 근데 템 나오는데 이제 여기 한번 볼래요? 집 가면 안 돼요? 그거 나가면 안 되지. 씨발. 이거 초가스야. 초가스 이거는. 초가스 커팅. 뭐야 어디 갔어? 쓰레쉬 랜턴. 상대 딜러 컷. 오케이. 강타 들어갔어. 마이 옆에 마이. 아니야 마이 필요 없어요. 이거. 커팅했다. 용 가자. 아니 바로 바론 가자. 맞아 바론 가자. 근데 내가 강타가 없어요 지금. 괜찮아요. 지금 다 죽었어. 괜찮아. 네. 저거 타고 싶대. 폭하는 자비가 없어. 빨리. 형님 먼저 치고 있어요. 형님 탱커니까. 안 닿았어. 안 넘어가졌어. 나 30 하면 안 되겠다. 천천히. 바로 용가. 멧돼지 아니야. 먹이리로. 제거 집 갔다 용 갑시다. 돈 많아 나. 어차피 우리가 한타 이겼으니까 상대 입장에서 지금 한타 지금 안 열려고 할 거란 말이야. 레드도 제가 먹을. 블루. 나 블루. 먹어요. 레드도 내가 먹을라 했는데 아깝다. 됐어 괜찮아. 천천히 풀면 돼 천천히. 행동도 보여줘. 그 용 쪽에 바론 한번 해줘. 바론이 안돼. 용 쪽에 와드 한번. 야 애들 한다. 멀리서 와드 해. 뒤쪽에서. 가서 와드 하면 형 잘린다니까요. 여기서 와드 해줘. 끝장내주지. 진짜 저 포지션 너무 애매한데. 그냥 제가 와드 할게요. 나 와드가 없어서 그래. 그럼 그 들어가면 안 되죠. 위험해요. 요 와드 이제 생겼. 상대도 지금 용 생각하고 있단 말이야. 바로 지압. 천천히 들어갑시다. 너무 많이 뛰어졌다 우리. 굿. 내가 어그로 끌고 있어. 걱정하지 마. 이거 큰일 났다. 이거 용 줍시다. 그냥 빼요. 그냥 빼. 잘리면 우리 아예 그 미드 타워 날라가. 죽었네. 잠깐만. 상대 몇이야? 오케이, 둘이네. 아니. 우리가 내가 아니야. 초가스 때리고 진 잘랐는데 왜 이거 진지? 초가스 큐에 너무 에어본이 많이 됐어. 마이가 좀 오래 살아갖고 딜은 마이너스야. 내 궁이 상대 4명으로 얼렸는데 초가스 큐에 우리가 다 떴어. 초가스 큐에 우리가 다 떠버려가지고. 그것보다 내가 루시안 잘반형 먹는다는 게
초가스를 먹어버렸어. 그 마이 궁이 킬 먹으면 이제 지속 시간이 늘어나요. 그러니까 마이 궁 썼을 마이를 때 드세요, 마이. 아껴뒀다가. 아니 마이 못 먹어. 마이를 때리려고 하는데 큐로 자꾸 빠지니까. 못 먹어. 마이를 못 먹어. 아, 그럼 그러니까 지리라고. 마이한테 죽을 것 같은 걸 한번 삼켜줘야 돼. 어. 예, 마이한테 죽을 것 같은 거 한번 삼켜주면 이제 마이 궁이 패시브가 안 돌아서 금방 끊긴단 말이야. 그래서 마이 딜을 못 넣어요. 그러니까 내가 루시안 먹을라 했는데 저거 먹었다니까 초가스를. 나는 그 제드 궁 제대로 들어가가지고 마이한테 들어가가지고 저 이기겠는데 싶었는데 마이가 살아남았네. 마이 내가 짤. 마이 못 아니 잘라요, 갑자기 니달리님이? 갑자기 다 마이한테 죽는 거야. 아 너무 웃겼어. 이거 들어갈게요. 뭐 마이 궁 빠졌어요. 이거 싸워요 그냥. 마이 궁 얼마 못 가요. 오케이. 나이스. 계속 싸워 계속. 싸워줘. 밀었다 이거. 미드 밀어. 미드 푸시 됐다. 야 이번에는 고맙다고 하겠죠. 빨리 말해줘요 초딩이. 고맙습니다. 프리님이라 부르지 마세요. 제발. 이거 내가 밀어. 몸 미드. 이거 5명이라 이거 상대 그냥 넥서스까지 날아갑니다. 생각하세요. 쫄지 마. 넥서스까지 날아가. 5명 다 딴 거야 이거. 미리 수고 쳐도 됩니다. 미리 수고 쳐도 된대. 이거 몸 좀 대라. 말하는 거 봐. 먹어. 15초면 충분히 밀어. 빨리 그냥 이거 어그로 끌지 말고 이거 밀어요. 빡세다. 아 너무 힘들다. 아 5인수라서 너무 힘들었어요. 미치는 줄 알았네. 예, 알겠습니다. 왜? 시끄럽다고. 알바생이 와서 그래? 존나 힘드네. 아 딜량 1등 진짜. 너무 힘들었다. 받은 피해랑 내가 1등이 아니네. 빡세. 자 빨리 더 할래요? 더 해야 돼 나는. 아 너무 힘들어. 저 진짜 탕캐치 같은 거 안 할게요. 그럼 되잖아요.